الحمد لله والصلاة والسلام على رسول الله. އާދެ، ދުނިޔެމަތީގަ އަޅުގަނޑުމެން އެހާ ބިޒީކޮށް އުޅޭއިރު، އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންކަން މަތިން ހަނދާން ނެތޭ ގޮތްވޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ވަޒީފާތަކަށް ގޮސް، އަޅުގަނޑުމެން އެ ވަޒީފާ އަދާކުރާ ވަގުތު ނިމުމަށްފަހުގަ، އަޅުގަނޑުމެންގެ އާއިލާތައް ކައިރިއަށް ގޮސް ވަގުތުތައް ހޭދަކުރަމުންދާއިރު، ވަރަށް ގިނަ ކަންކަން މަތިން ހަނދާން ނެތިގެންދޭ. ނަމަވެސް އަޅުގަނޑުމެން ކޮންމެ ގޮތެއް ހަދާފަވެސް ހަނދާން ބަހައްޓަން ޖެހޭނެ ވަރަށް މުހިއްމު ކަމެއް އޮވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ. އަޅުގަނޑުމެން ކޮންމެ ގޮތެއް ހަދާފަވެސް، ކޮންމެ ދުވަހަކު އެކަމެއް މަތިން ހަނދާންކޮށް، އެކަމެއް ބަރާބަރަށް ފުރިހަމައިން އަދާކުރަން ޖެހޭ. އެއީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ފަސް ނަމާދު. ފަރުޟު ފަސް ނަމާދު ކުރުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ޙަޔާތް ދުނިޔަވީ ގޮތުން ވެސް، އުޚްރަވީ ގޮތުން ވެސް ބާއްޖަވެރިވެގެން ދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކަންތައްތައް އެންމެ ރަނގަޅަށް ތަރުތީބު ކުރެވި، ވަގުތުން ވަގުތަށް އަދާކުރުމަށްޓަކާ އެހީތެރިކަން އެންމެ ބޮޑަށް ލިބިގެންދާނެ އެއްކަމަކީ ބަރާބަރަށް ވަގުތަށް ނަމާދު ކުރުން. އަދި ހަމަ އެހެންމެ ޤިޔާމަތް ދުވަހުން ވެސް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ މިކުރާ ސުވާލު، އެޔަށް ފުރިހަމަޔަށް ޖަވާބު ދެވިގެން މިދަނީ ބަރާބަރަށް ނަމާދު ކުރެވުމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، حافظوا على الصلوات والصلاة الوسطى. ތިޔަބައިމީހުން ނަމާދުތަކަށް ރައްކާތެރިވާށޭ. އަދި މެދު ނަމާދަށްވެސް ރައްކާތެރިވާށޭ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަމުރު ކުރައްވަނީ އަޅުގަނޑުމެން ނަމާދުތަކަށް ރައްކާތެރިވުމަށް. މާނަޔަކީ އޭގެ ވަގުތަށް ބަރާބަރަށް އަދާކުރުމަށް. އެއްވެސް ގޮތަކަށް އެ ދޫކޮށް ނުލުމަށް. އެއީ ކޮންމެ ޙާލަތެއްގަ ވާ ކަމަށް ވަނީ ނަމަވެސް، ކިތަންމެ ބިޒީކޮށް އުޅުން ކަމުގަ ވާ ނަމަވެސް، ނުވަތަ ކިތަންމެ ބޮޑަށް ފަސޭހައެއް ލިބިއްޖެ ވަގުތެއް ކަމުގަ ވާ ނަމަވެސް، އެ ނަމާދު މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ. އަދި ޚާއްޞަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މި އާޔަތުގަ މެދު ނަމާދަށް ރައްކާތެރިވުމަށް އަމުރު ކުރައްވާފަ. އެ މެދު ނަމާދަކީ އެއީ ޢަޞްރު ނަމާދު. ޢަޞްރު ނަމާދު ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެންވީމާ، މި އާޔަތަށް އެކަނި ބަލާލިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މުސްލިމުންނަށް މި އަމުރު ކުރައްވަނީ އަޅުގަނޑުމެން ނަމާދުތަކަށް ރައްކާތެރިވުމަށް. އަދި މި އާޔަތުގެ އެންމެ ފަހު ބައިގަ މިވަނީ، وقوموا لله قانتين. އަދި ތިޔަބައިމީހުން ޚުޝޫޢަތްތެރިކަމާ، މަޑުމޮޅިކަމާ އެއްކޮށް ނަމާދުތައް އަދާކުރާށޭ. ނަމާދުތައް އަދާކުރާށޭ. އެހެންވީމާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަމާދު އަދާކުރާއިރުވެސް، ވީހާވެސް މަޑުމޮޅިކަމާ އެއްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ވީހާވެސް ބޮޑަށް ހަނދުމަ ކުރެވޭތޯ އަޅުގަނޑުމެންގެ ހިތްތައް އެބަޖެހޭ ތައްޔާރުވެސް ކުރަން. އަދި އެކަމަށް ހާނުވަން ވެސް ޖެހޭ އެބަ. އޭރުން އަޅުގަނޑުމެން މި ދުނިޔެއާ އާޚިރަތުގަ ހަގީގީ ކާމިޔާބު ލިބިގެންދާނެ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ ބައެއްކަމުގަ ވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.